揀任我行，其實是因為我哋揀了很多歌都是關於人生，關於聚與散，關於成長。有時我同你可能會聚埋一齊，有時我哋就各自在不同的道路上行住先。但是正正就係有很多呢啲咁嘅人喺度行緊，其實就交織成為很多故事。天真得只有你，令神仙雨归天要怪神。以为留在原地不够遨游，就让他沙滩里戏水。那次得你冒险半夜上山，争拗中队友不想撑下去。那时其实尝尽真正自由，但又感到没趣。不要紧，山野都有雾灯，顽童亦学乖，不敢太勇敢。世上有多少个缤纷乐园任你行，曾何时你也学会不要离群，从何时发觉没有同伴不行，从何时惋惜蝴蝶困于那桃源，飞多远有谁会替他操心，曾迷途才怕追不上满街赶路人，无人理睬如何求生，顽童大了没那么笨，可以随脚于康庄旅途，然后同沐浴温泉，为何在雨伞外独行。 yeah, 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 yeah.亲爱的，等遍所有绿灯，还是让自己疯一下要紧。马路、戏院、商店、天空、海阔，任你行。从何时开始忌讳空山无人？从何时开始怕遥望星辰？原来神仙与横渡大海会断云，听不到世人爱听的福音。曾迷途才怕追不上满街赶路人，无人理睬如何求生，顽童大了没那么笨，可以随脚于康庄旅途，然后同沐浴温泉，为何在赤地上独行。顽童大了没那么笨，可以任我走，怎么到头来又随着大队走，人群是那么像羊群。簡單嚟講咧，嗰餐飯係一個話啊，我準備走啦，但佢就都影響到其他啲準備走唔走嗰啲咧，有啲就心大心細。咁其中一個就係我其中一個最好嘅朋友嚟嘅。咁嗰餐飯食完，我都覺得啊，真係你會有一個你需要有一個心理準備，就係就算最好嘅朋友都會走。咁食完餐飯真係的而且確幾唔開心啊！我都唔知點啊，因為嗰餐飯嗰個主角就應該過多一兩個月就走了。分離呢一個字其實好似個字面睇好似好重，我諗我最深感受係有啲就係十五十六緊，同埋嚟緊諗住走嘅嗰一個，原來對我嚟講係我諗起個畫面都會有少少掹住啊，係啊係啊係會㗎會㗎，我就係咁，我頭先都幾乎係我喺企喺佢嘅心位去諗嘅時候，你嗰件事其實是人生轉捩點嚟，當然 S 個朋友好想你留低，但係我亦都唔能夠咁自私啊嘛。原來最難面對嘅就係未分離都已經有呢一種咁樣嘅割捨嘅情感喺入邊咯。
今天变大了，但再痛过没有？现在谁也将拥有当应有，叶未红透，不知已到深秋。怀念昨日，谁让你可骑肩膊上看天空四周？别要等，身边的每一位慢慢离开，才后悔你发现爱不及痛快地爱。若再等，一直任由关系归于陌生，难道永别才抱恨？留旧照片灿烂，趁未退化的躯壳，靠着最爱的肩膊，制造美丽那回忆吧。抱住我坐单车吗？贴近我看烟花吗？对望再说一次未来吧。要等，当初亏欠的要现在弥补。人未老，趁你现在能够给他最好。若再等，错过别人撒气再难不懂，难道永别才发现仍未与他拥。要逝去才珍惜今日所拥有。我觉得香港最靓嘅系佢有好壮观嘅城市嘅景观，但系都喺半个钟路你就可以去到好靓嘅郊外。即系我觉得呢个系香港最独特嘅地方。即系你可能去到其他地方就一路就系山山山山山，或者一路就系城城城城城，系啊咁样。所以但系香港系两样都有，嗰个人嗰个。你睇到有啲咩微细嘅嘢，有啲咩发生，大家会冲出嚟嗰种。嗰種精神，嗰種團結最靚係人咯。我睇下我身邊一兩個靚人，即係有個澳門嚟到香港嘅人，差唔多喺我遇到有十個有八個都係好人咯。即係同埋又即係最近呢個年代都會見到好多好大家好有義氣、好好嘅香港人啊。呢個係會令到好開心、好窩心咁樣嘅咯。好心都拿来浪费，自卑更显得超费，急于交心又像献世，良善才情愿吃亏。难道我被考试未入围，靠别人才能作弊？无奈我没资格做话题，犹如唇边一粒米，黏在嘴巴仍被觉得污秽，早知藏着了什么太多。我天生小傻，连笑都怯懦，连对也怕出错，仍誓要吃禁果。
未望别人扶持我。即系因为你系废柴咩？即系成日自己觉得系点，自己觉得系点，所以就缩到少啦。但其實我成日都係覺自己覺得人哋覺得我點喎，但係人哋唔係覺得我，未必係咁諗喎，所以呢樣嘢係唔要得嘅，廢嘅。膽小竟人為自卑，未想太過懂得交際，個性也可以被設計，埋弄率真，仍自降虛偽，承認脆弱，猶如貓狗都。人生抛弃我地球上亦独自过，且莫废，还凭什么啰嗦？早知藏着了什么太多，我天生小傻，连笑都怯懦，连对也怕出错。现世要吃禁果，仍然浪漫信任人之错，人性来吧凶我，谁可低毁我这废柴，无再有几多个别理，为何未望别人扶持我，情愿错亦英勇地犯错，软弱时静静无助，如我大概不止一个，你是谁像我辨明白我。电车定是渡轮？电车，因为我喜欢海。渡轮是运输咯。唔知啊，好中意，即系渡轮又可以睇埋维港嘅景色啦，又可以有啲风吹下啦，几浪漫咯、啊。西九睇日落定系山顶睇夜景？西九睇日落咯，佢本身系有一种，我觉得系有一种可以孕育到一啲艺术同文化嘅一个气息喺度。过去有两年时间，我住喺好近西九，望到西九龙嗰个日落，就会谂起好多音乐喺附近，咁系一个好好嘅一个回忆。